So, this is our topic, which is power equation of a synchronous motor. So, basically, in a synchronous motor, power is developed in all of them. And that power is developed in the equation of all of them in this video module. So, the power equation of a synchronous motor, we have to derive the power equation. So, we have to derive the input of the electrical input, we have to derive the mechanical output of the output. So, the mechanical output equation is allowed in this phasor diagram. So, choose the phasor diagram. Basically, we have the phasor diagram elements in supply voltage V and supply voltage IA, armature current, RA, armature resistance, alpha, load angle, and phi, phase angle between voltage and current. Nothing but resultant AM, resultant voltage and resultant current. So, basically, power, input power and TNT, input power. Input power then we develop voltage and current. But ikkada manaki angle kuda untundi, phase angle kuda untundi kabatti cos phi anedi manaki ikkada add avutundi. So input power equal to vi cos phi. So vi cos phi ni manam vl il cos phi ani raskochu. Line voltage, line current and phase angle between voltage and current cos phi. So, this is a single input, but here is a synchronous motor, this is a 3-phase synchronous motor, this is into 3 to multiply, so now we have the equation, input power equal to root 3 of VL IL cos phi, and this is the input power. So, this is the same thing. So, in terms of line, we have the same equation. That equal to 3 into V phase IL cos phi. That equal to 3 into V phase I phase cos phi. In case we have the phase, the power equation. So, this is the input power in terms of line voltage and line current. So, line power is this. But phase power is equal to this equation. So, this is the input. So, in the input, we have the power supply the motor. So, we have the motor run. Output is mechanical power. So, mechanical output is the derive. So, basically, total output power kuda enta voltage anedi manaki generate ayindo and armature lopala enta current aithe generate ayindo danni depend avutho. So appudu output power P mechanical output power equal to manem em raaskochu back emf and armature current and angle between voltage and current ani raaskochcha mechanical power output. But మనకి ఏమవుతదంటే మోటార్ తీసుకుంటున్నాం కాబట్టి దీంట్లో ఏం పవర్ ఫ్యాక్టర్స్ ఉంటాయి 3 పవర్ ఫ్యాక్టర్స్ ఉంటాయి ఒకటి ఏంటి యూనిటీ పవర్ ఫ్యాక్టర్ ఉంటుంది లాగింగ్ పవర్ ఫ్యాక్టర్ ఉంటుంది లీడింగ్ పవర్ ఫ్యాక్టర్ ఉంటుంది సో ఆ పవర్ ఫ్యాక్టర్స్ లో మనం ఈ ఈక్వేషన్ రాసుకున్నట్లయితే సో ఇది యూనిటీ పవర్ ఫ్యాక్టర్ కి మనకి ఎగ్జాంపుల్ బట్ లాగింగ్ పవర్ ఫ్యాక్టర్ వచ్చేటప్పటికి ఏమవుతుందంటే లాగింగ్ పవర్ ఫ్యాక్టర్ వచ్చేటప్పటికి P మెకానికల్ అవుట్పుట్ ఈక్వల్ టు EB IA cos ఆఫ్ యాంగిల్ యాంగిల్ వచ్చింది కాబట్టి alpha minus phi and last question lagging power factor for lagging power factor. So this is lagging power factor question but leading power factor question about came out of the PM power output equal to mechanical power output equal to EB IA. So lagging minus question but leading came out of the plus out of the. So cos of alpha plus phi for lead power factor. ఇది మనకి రావడం జరుగుతుంది and at the same time మనము output ని ఎలా రాసుకోవచ్చు in terms of input. So output ని మనకి తెలుసు basic గా మనము output కనుక్కోవాలంటే ఏం చేస్తాం అంటే input minus losses అని రాసుకుంటే output వచ్చేస్తుంది కదా loss input power నుంచి losses ని చేస్తే మనకి output వచ్చేస్తుంది కదా so ఇలానే ఈ mechanical output కూడా మనం కనుక్కోవచ్చు ఎలా అంటే basic గా మనకి losses అనేటి ఏంటి నోటా లోపల ఉండే బేసిక్ గా మనకి వైండింగ్ కాబట్టి కాపర్ లాసెస్ అనేది రావడం జరుగుతుంది కాపర్ లాసెస్ అంటే ఏంటి నథింగ్ బట్ I స్క్వేర్ ఆర్ లాసెస్ బట్ ఇది ఆర్మేచర్ లో కాబట్టి I A స్క్వేర్ R A అని రాసుకుంటాం బట్ ఇది ఓన్లీ ఫర్ సింగిల్ ఫేజ్ ఇక్కడ ఏంటి మనం సింక్రోనస్ మోటార్ 3 ఫేజ్ లో తీసుకుంటున్నాం కాబట్టి సింక్రోనస్ మోటార్ అనేది 3 ఫేజ్ మోటార్ సో 3 ఫేజ్ మోటార్ తీసుకుంటున్నాం కాబట్టి ఇది వచ్చే కాపర్ లాసెస్ అనేది ఇంటూ 3 టైమ్స్ అవుతాయి కదా ఎవ్రీ ఫేజ్ కి ఒక I స్క్వేర్ R A అన్నప్పుడు 3 ఫేజ్ ఉన్నాయి కాబట్టి
3 I square R అని రాసుకోవచ్చు. సో కాపర్ లాసెస్ ఏమవుతుంది, 3 I square RA అవుతుంది. సో మనకు కాపర్ లాసెస్ తెలిసిపోయినాయి, నథింగ్ బట్ లాసెస్ తెలిసిపోయినాయి. అండ్ ఇన్పుట్ పవర్ కూడా తెలుసు, ఇన్పుట్ పవర్ తెలుసు, లాసెస్ తెలుసు. సో ఇప్పుడు మెకానికల్ పవర్ అవుట్పుట్ ఏమవుతుంది, ఈ వచ్చిన ఈక్వేషన్స్ ఏవైతే ఉన్నాయో, ఈక్వేషన్స్ ఈక్వేషన్ 1 ఈక్వేషన్ 2 అనేది మనం ఇది ఈక్వేషన్ 1 ఈక్వేషన్ 2 ఈక్వేషన్ 3 అనుకున్నప్పుడు, ఈ ఈక్వేషన్స్ ఈక్వేషన్ 1 లో సబ్స్టిట్యూట్ చేస్తే మనకి ఏమవుతుంది, ఏమవుతుంది అంటే ఇన్ టర్మ్స్ ఆఫ్ ఇన్పుట్ లో తీసుకుంటున్నాం ఒకటి అవుట్పుట్ ని, మెకానికల్ పవర్ అవుట్పుట్ పిఎం ఈక్వల్ టు పవర్ ఇన్పుట్ పి, ఇన్పుట్ పవర్ మైనస్ కాపర్ లాసెస్ అనే పిసియు కాపర్ లాసెస్. సో ఇన్ టర్మ్స్ ఆఫ్ దీంట్లో రాసుకున్నట్టయితే మెకానికల్ పవర్ అవుట్పుట్ ఈక్వల్ టు ఇన్పుట్ ఏంటి, √3 ఆఫ్ విఎల్ ఐఎల్ కాస్ ఫైవ్, విఎల్ ఐఎల్ కాస్ ఫైవ్ మైనస్ కాపర్ లాసెస్ కదా, కాపర్ లాసెస్ అంటే 3 I స్క్వేర్ ఆర్ఏ కదా, 3 I స్క్వేర్ ఆర్ఏ. ఇది మనకి మెకానికల్ పవర్ అవుట్పుట్ ఇన్ సింక్రానస్ మోటార్, ఇది మనకు వచ్చే డెవలప్ అయ్యే పవర్. సో ఇలా మనకి పవర్ అవుట్పుట్ అనేది రావడం జరిగింది. సో ఇప్పుడు ఏంటి ఈ అవుట్పుట్ అనేది ఎలా వచ్చింది, పవర్ ఫ్లో డయాగ్రామ్లో మనం చూద్దాం. సో పవర్ ఫ్లో డయాగ్రామ్ అంటే ఏంటిదంటే, మనం ఇన్పుట్ ఏమి ఇస్తున్నాం, మధ్యలో ఏమవుతుంది, ఏ లాసెస్ అక్కర్ అవుతుంది, మనకి ఏ పవర్ డెవలప్ అవుతుంది అండ్ అవుట్పుట్ ఏమొస్తుందో మనం పవర్ ఫ్లో డయాగ్రామ్లో ఈజీగా తెలుసుకోవచ్చు. సో పవర్ ఫ్లో డయాగ్రామ్, సో మనకి ఏం చేస్తున్నామంటే, సో మనం ఇచ్చేది ఏంటి, ఇన్పుట్ పవర్ ఐఎన్ పియుటి ఇన్పుట్ పవర్. సో ఇన్పుట్ పవర్ ఏమిస్తున్నాం, ఎలక్ట్రికల్ పవర్ ఇన్పుట్ ఇస్తుంటే మనకేమవుతుంది, సమ్ అమౌంట్ ఆఫ్ లాసెస్ అక్కర్ అవుతున్నాయి. ఏ లాసెస్, కాపర్ లాసెస్. సో కాపర్ లాసెస్ అక్కర్ అయిన తర్వాత మనకి ఏమవుతుంది, మెకానికల్ అవుట్పుట్ జనరేట్ అవుతుంది, అవుట్పుట్ మెకానికల్ పవర్ నథింగ్ బట్ మెకానికల్ పవర్ డెవలప్ అవుతుంది. సో మెకానికల్ పవర్ అవుట్పుట్ డెవలప్ అయింది అండ్ డెవలప్ అయిన తర్వాత రోటర్ రొటేట్ అవుతుంది. మెకానికల్ అంటే నథింగ్ బట్ రోటర్ షాఫ్ట్ రొటేట్ అవుతుంది. అప్పుడు ఏంటి, సమయం మళ్ళీ ఫిక్షనల్ ఆర్ ఐరన్ లాసెస్ అనేవి ఇక్కడ డెవలప్ అవుతుంది. సో ఆ లాసెస్ కూడా మనం రిడ్యూస్ చేస్తే మనకు టోటల్ అవుట్పుట్ వస్తుంది కదా. సో నథింగ్ బట్ ఆ లాసెస్ని కూడా కన్సిడర్ చేయాలి కదా. అలాంటప్పుడు ఏమవుతుందంటే ఫ్రిక్షనల్ ఆర్ ఐరన్ లాసెస్. సో ఈ ఏదైతే ఫస్ట్ మనకి మెకానికల్ పవర్ డెవలప్ అయిందో దాన్ని మనం గ్రాస్ మెకానికల్ అంటాము, గ్రాస్ మెకానికల్ పవర్ అవుట్పుట్ డెవలప్డ్. అండ్ మనకి ఏదైతే మనకి అవుట్పుట్ లాస్ట్లో వస్తుందో, ఈ అవుట్పుట్ లాస్ట్ అవుట్పుట్ ఏదైతే వస్తుందో దాన్ని మనం నెట్, ఎంతైతే మనకి అవుట్పుట్ వస్తుందో దాన్ని నెట్ మెకానికల్ పవర్ డెవలప్డ్ అనుకుంటాం. సో ఇన్పుట్ ఏమి ఇచ్చాం, ఎలక్ట్రికల్ ఇన్పుట్ ఇస్తే మనకి కాపర్ లాసెస్ వల్ల మనకి ఏంటి, గ్రాస్ మెకానికల్ పవర్ డెవలప్ అయింది. గ్రాస్ మెకానికల్ పవర్ డెవలప్ అయిన తర్వాత దాంట్లో మనకి ఫ్రిక్షనల్ లాసెస్ అనేది తీసేస్తే మనకి ఏమైతుంది, నెట్ అవుట్పుట్ అనేది వస్తుంది. సో ఇదే మన పవర్ ఫ్లో డయాగ్రామ్. అంత పెద్ద కాన్సెప్ట్ని ఇంత చిన్న పవర్ ఫ్లో డయాగ్రామ్లో మనం అర్థం చేసుకోవచ్చు. సో దీని తర్వాత వచ్చేది ఏంటంటే మనకి ఏంటి, పవర్ ఈక్వేషన్. బట్ మనకి పవర్ డెవలప్డ్ ఇన్ ఏ సింక్రోనస్ మోటార్ ఎంతనో మనం తెలుసుకోవాలి. సో పవర్ డెవలప్డ్ ఇన్ ఏ సింక్రోనస్ మోటార్, సింక్రోనస్ మోటార్ ఏంటి, సేమ్ మళ్ళీ ఫేజర్ డయాగ్రామ్ తీసుకుని దాంట్లో ఎలిమెంట్స్ అనేది రాసుకున్నాం. సో ఏంటి, వి సప్లై వోల్టేజ్, ఇవి బ్యాక్ ఈఎంఎఫ్, ఆల్ఫా రూట్ యాంగిల్, టీటా ఇంటర్నల్ యాంగిల్, నథింగ్ బట్ టాన్ ఇన్వర్స్ ఆఫ్ టీటా ఈక్వల్ టు టాన్ ఇన్వర్స్ ఆఫ్ ఎక్సెస్ బై ఆర్ఏ, అండ్ ఫైవ్ పవర్ ఫ్యాక్టర్, ఆర్ఏ ఆర్మేచర్ రెసిస్టెన్స్, ఎక్సెస్ సింక్రోనస్ ఇంపిడెన్స్. సో ఆర్ఏ అండ్ ఎక్సెస్ ఉంది కాబట్టి మనం ఇది ఏమని రాసుకోవచ్చు, ZS అని రాసుకోవచ్చు, సింక్రోనస్ ఇంపిడెన్స్ రాసుకోవచ్చు. ZS ఇస్ నథింగ్ బట్ ఆర్ఏ రెసిస్టెన్స్ ప్లస్ JXS ఇంపిడెన్స్ అని వచ్చింది. అండ్ మనకు తెలుసు I అంటే ఏం రాసుకున్నాం మన సింక్రోనస్ మెషిన్లో ఈక్వేషన్లో, మన ఫస్ట్ వీడియోలో IA ఈక్వల్ టు EB/ZS అని రాసుకున్నాం, EB/ZS అని రాసుకున్నాం. అండ్ ఇందాక మనకి పవర్ ఈక్వేషన్ ఏమొచ్చింది, ఇన్పుట్ పవర్ నథింగ్ బట్ ఇన్పుట్ ఆర్ అవుట్పుట్ పవర్ ఈక్వల్ టు VI cos φ అనేనా,
cos phi. So ee ia value manaki is equation substitute chese em avutundi pm equal to v into I and enti eb by zs na v into eb by zs na askocha into cos theta cos theta theta plus lo manaki em undi theta plus lo theta minus alpha na askocha theta minus alpha phasor diagram nunchi minus ఇందాక మనకి ఏమ ఈక్వేషన్ వచ్చింది మైనస్ కాపర్ లాసెస్ వచ్చింది సో కాపర్ లాసెస్ అంటే ఏంటి ia స్క్వేర్ ra లాసెస్ ia స్క్వేర్ ra లాసెస్ కాబట్టి మనకి eb / zs అన్న రాసుకోవచ్చా ia + eb / zs అన్న రాసుకోవచ్చా సో అలాంటప్పుడు ఏమవుతుంది eb / zs cos θ అన్న రాసుకోవచ్చా దీన్ని ఇలా రాసుకుం సో ఇక్కడ మనకి ఏమవుతుంది అంటే zs ఇస్ నథింగ్ బట్ R plus Jx na Z nothing but impedance is the product of resistance and reactance. So resistance plus reactance kabatti and manik teeskuna I mean synchronous motor kabatti resistance value anedi chala takku untadi when compared with impedance value. So ikkada em chestunnam ante manam ee resistance edaithe undo aa resistance ni neglect chestunnam endukante chala takku amount of losses anedi resistance avutunayi. So migilina edi impedance. So అప్పుడు zs ఈక్వల్ టు xs అని రాసుకోవచ్చా zs ఈక్వల్ టు xs అని రాసుకోవచ్చా ఎందుకంటే r అనేది మనం టోటల్ నెగ్లెక్ట్ చేసాం టోటల్ ఈ మొత్తం వాల్యూ అనేది తీసేసినప్పుడు ఓన్లీ jxs అనా jxs నథింగ్ బట్ xs అనా సో దీన్ని ఇక్కడ సబ్స్టిట్యూట్ చేస్తే ఏమవుతుంది pm ఈక్వల్ టు v eb బై xs cos θ మైనస్ ఆల్ఫా cos theta minus alpha. So ఇక్కడ మనకి వోల్టేజ్ కి కరెంట్ కి యాంగిల్ ఎంత 90 డిగ్రీస్ theta equal to 90 డిగ్రీస్ వస్తుంది సో ఆ 90 ని ఇక్కడ సబ్స్టిట్యూట్ చేస్తే cos 90 minus alpha minus eb by z zs ని మనం xs cos 90 డిగ్రీస్ సో veb by xs cos 90 minus alpha and eb by xs cos 90 సో cos 90 అంటే ఏంటి 0 అండ్ ఇక్కడ కూడా 0 బట్ ఇక్కడ ఏమవుతుందంటే cos 90 ఈ 0 ఈ టోటల్ మల్టిప్లై ఏమవుతుంది మల్టిప్లై అయితే ఈ టోటల్ వాల్యూ మనకి 0 అయిపోతుంది బట్ ఇక్కడ cos 90 మైనస్ ఆల్ఫా నథింగ్ బట్ 90 మైనస్ θ లానే ఉందా ఆల్ఫా నథింగ్ బట్ ఇది కూడా ఒక యాంగిల్ కాబట్టి cos 90 మైనస్ θ నా cos 90 మైనస్ θ ఇస్ నథింగ్ బట్ sin θ నా సో ఇప్పుడు ఈక్వేషన్ ఏమవుతుంది pm ఈక్వల్ టు v ఇంటు eb by xs in terms of sine కాబట్టి sin alpha అవుతుంది ఇది మన మెకానికల్ అవుట్పుట్ పవర్ డెవలప్డ్ ఇన్ సింక్రోనస్ మెషిన్ నథింగ్ బట్ సింక్రోనస్ మోటార్ సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ షేర్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ కేవీఎస్ ట్రిక్స్ అండ్ మీకు నచ్చకపోతే కమెంట్ చేయండి అండ్ మీకు ఏదైనా ఫర్దర్ వీడియోస్ కావాలంటే కమెంట్ చేయండి అండ్ డిస్క్రిప్షన్ చెక్ మాత్రం చేయండి పక్కా ఎందుకంటే మన ఛానల్లో ఉన్న వీడియోస్ అన్ని డిస్క్రిప్షన్ బాక్స్లో ఇవ్వడం జరిగింది థ్యాంక్స్ ఫర్ వాచింగ్